అందరికీ నమస్కారం. భారత్ టుడే ప్రేక్షకులకు రాంబాబ్స్ కిచెన్కి స్వాగతం. మనం ఈ యొక్క ఎపిసోడ్స్ ద్వారా న్యాచురల్గా పండించిన పదార్థాల ద్వారా వంటలు చేసుకుంటూ, ఎస్పెషల్లీ సీజనల్ వైజ్ ఫుడ్ వండుకుంటూ, దాంతోపాటు బామ్మ చిట్కాలు, వంటింటి చిట్కాలు, ప్రతి ద్రవ్యం గురించి తెలుసుకుంటూ మనం 2 వంటలు కూడా చూస్తున్నాం. అదేవిధంగా ఈ ఎపిసోడ్లో కూడా మనం ములక్కాడలతోటి 2 వంటలు చూడబోతున్నాం. ఒకటి ములక్కాడ చిక్కుడుకాయ కూర మ్యాంగ్లూర్ స్టైల్లో, ఇంకోటి ములక్కాడ శనగపిండి ముద్దకూర. ఈ రెండింటిని మనం ఈ ఎపిసోడ్లో చూడబోతున్నాం. ములక్కాడ దీని ఇంగ్లీష్లో డ్రమ్ స్టిక్స్ అంటారు. ఇది యాక్చువల్గా దీంట్లో బెరడు దగ్గర నుంచి, వేరు దగ్గర నుంచి, కాయల దగ్గర నుంచి, పూల దగ్గర నుంచి ప్రతిదీ కూడా ఉపయోగపడుతుంది అండి. ఈ చెట్లో ప్రతిదీ కూడా ఉపయోగపడుతుంది. ఈ చెట్టు చాలా పెలుసుగా ఉంటుంది. అందుకని మనం ఎవరైనా మాటలు చెప్తుంటే మనం వీడు మునగ చెట్టు ఎక్కిస్తున్నాడు రా పొగుడుతుంటే అంటాం అనమాట. అంటే అంత పెలుసుగా ఉంటుంది. కానీ ఈ చెట్లో ప్రతిదీ కూడా ఆరోగ్యమే అండి. ఎస్పెషల్లీ మనకి బెరడు తీసుకుంటే అది మనకి బెణుకులకు కానీ వాటికి చాలా ఉపయోగపడుతుంది. అండ్ కఫర్ సంబంధించిన ప్రాబ్లమ్స్కి ఉపయోగపడుతుంది. ఆకులు తీసుకుంటే ఎన్నో మెడిసిన్స్లో, కాస్మెటిక్స్లో ఉపయోగిస్తారు. యాజ్ వెల్ యాజ్ మన కూరలో కూడా ఉపయోగించుకోవచ్చు. సాంబార్లో ములక్కాడ వేస్తే దానికి కొంచెం ప్రత్యేకమైన రుచి ఉంటుంది. ములక్కాడతో జీడిపప్పు కూర, ములక్కాడ ముద్దకూర, ములక్కాడ టమోటా, ములక్కాడ ఊరగాయ, అలా చెప్పుకుంటూ పోతే ములక్కాడతో ఎన్నో రకాలైన వంటలు చేసుకోవచ్చు. ఈవెన్ ములక పువ్వుతో కూడా చేసుకోవచ్చు. దీని ఇంగ్లీష్లో డ్రమ్ స్టిక్ అంటారు. ఎందుకంటే ఇది డ్రమ్స్ని వాయించేటువంటి స్టిక్ లాగా ఉంటుంది కాబట్టి దీన్ని డ్రమ్ స్టిక్ అంటారు. దీని గింజలు, ముదిరి గింజలను కూడా వేపుకొని రోస్ట్ చేసుకొని మనం చాలా దేశాలు అంటే పాకిస్తాన్ ఇలాంటి ప్లేసెస్లో దాన్ని స్నాక్ లాగా తీసుకుంటారు అనమాట. ఇప్పటికి కూడా పాకిస్తాన్లో దీన్ని విపరీతంగా పండిస్తారు. దీనికి మూలం అంటే ఈ చెట్టు యొక్క జన్మస్థానం ఇండియానే. వాయు దేశంలో ఇది పుట్టిందని చెప్పి మన శాస్త్రజ్ఞులు నిర్ధారించారు. అట్ ద సేమ్ టైం ఇది హిమాలయ పర్వతాల్లోని అడవులన్నింటిలో కూడా విస్తారంగా పండుతుంది. ఎక్కడైతే నీరు ఎక్కువగా ఉంటుందో ఆ నీటి దగ్గర కాయ బాగా పుష్కలంగా పొడుగ్గా పెరుగుతాయి. నీరు తక్కువ ఉన్న దగ్గర కాయ పెరుగుతాయి. కొన్ని చేదుగా కూడా ఉంటాయి. అది డిపెండ్ అపాన్ ద సాయిల్ కండిషన్ బట్టి. దీన్ని సాంస్క్రిట్లో సిగ్రు అంటారు. అంటే శ్లేష్మాన్ని తగ్గించేది. నిజంగానే ఇది సైంటిఫిక్గా చూసినట్టయితే మనకు వచ్చేటువంటి జలుబుల్ని, కోల్డ్, కాఫ్ వాటికి, శ్లేష్మ వ్యాధికి అంటే కఫ్ సంబంధించిన వ్యాధులన్నిటి కూడా చక్కగా పనిచేస్తుంది. దీంట్లో వైటమిన్ ఏ ఎక్కువ ఉంటుంది, ఐరన్ కంటెంట్ ఎక్కువ ఉంటుంది, కాల్షియం ఎక్కువ ఉంటుంది. అలా చెప్పుకుంటూ కూడా ఇది చాలా వండర్ఫుల్ మెడిసిన్ లాగా పనిచేస్తుందండి ఈ డ్రమ్ స్టిక్. అట్ ద సేమ్ టైం ఇది ఆల్మోస్ట్ లేత పిండిలతోటి, అంటే లేతగా ఉన్నప్పుడు బెంగాలీస్ ఎక్కువ వంటలు చేసుకుంటారు. మనం కూడా తెలుగు స్టేట్స్లో ములక్కాడని ఆల్మోస్ట్ చాలా వరకు ఉపయోగిస్తాం వెజిటేబుల్స్లో. దీంతో సూప్స్ కూడా చేసుకుంటే చాలా టేస్ట్ ఉంటుంది. ఎస్పెషల్లీ ప్రెగ్నెన్సీ అప్పుడు వీటిని ఎక్కువ పెడతారు. ములక్కాడని, మునగాకు తెలగపిండేసి లేకపోతే డిఫరెంట్గా చేస్తారు. చాలా వరకు ములక్కాడ జీడిపప్పు కూర ఫేమస్. చాలా వరకు అది మ్యారేజ్లో కూడా వండిస్తుంటారు. ఇంకపోతే పందిరి చిక్కుడు, ఏదైనా పందిరిలో చిక్కుడులో ప్రోటీన్ కంటెంట్ బాగుంటుందండి. ఇట్స్ వెరీ రిచ్ ఇన్ ప్రోటీన్. దీంట్లో సాల్యుబుల్ ఫైబర్ కూడా ఎక్కువ ఉంటుంది ఈ చిక్కుడులో. అంటే దీనివల్ల బ్లడ్ కూడా ప్యూరిఫికేషన్ అవుతుంది అండ్ ఎనిమిక్ ప్రాబ్లంకి మంచిది. అలా దీంట్లో ఎక్కువగా ఫాస్ఫరస్, కాల్షియం అండ్ ఇలాంటి మినరల్స్ అన్నీ కూడా చాలా చక్కగా పనిచేస్తాయి, చక్కగా ఉంటుంది దీంట్లో. ఇంకా దీంట్లో వాడేటువంటి ప్రతిదీ కూడా కానీ ఇవన్నీ కూడా ఈ కాంబినేషన్ ఎక్సలెంట్గా ఉంటుంది. ములక్కాడ చిక్కుడుకాయ కూరకు కావాల్సిన పదార్థాలు: ములక్కాడలో 1 కప్పు, పందిరి చిక్కుడుకాయలు 1 కప్పు, నూనె 2 టేబుల్ స్పూన్లు, బెల్లం మొక్క కొంచెం, కొబ్బరి తురుము 1/2 కప్పు, ధనియాలు 1 స్పూను, వెల్లుల్లి రెబ్బలు 4, చింతపండు గోలికాయ అంత, పసుపు 1/2 టేబుల్ స్పూన్, సైంధవ లవణం రుచికి సరిపడినంత, పోపు సామాను కొంచెం. ఇప్పుడు నెక్స్ట్ ప్రాసెస్లోకి వెళ్తే మనం దీని గురించి డిస్కస్ చేసుకున్నాం. దీన్ని ములక్కాడని అండ్ చిక్కుడుకాయని మనం ఆల్మోస్ట్ స్టీమ్ చేసి, బాయిల్ కన్నా స్టీమ్ చేయడం మంచిదండి. స్టీమ్ ఇడ్లీ పాత్రల మొక్కల కోసం తర్వాత మనం స్టీమ్ చేసుకుంటే మంచిది. స్టీమింగ్ ఈజ్ ద బెస్ట్. లేకపోతే కొంచెం వాటర్ పోసి బాయిల్ అయినా చేసుకోవచ్చు. అది రెడీగా పెట్టుకున్నాం. నెక్స్ట్ మనం ఒక ముద్దలాగా చేసుకుందాం అండి. దీనికి ఈ కర్రీకి, మ్యాంగ్లూర్ కర్రీకి కొంచెం ఒక ముద్దలాగా, అంటే మసాలా ముద్దలాగా తయారు చేసుకోవాలి. దానికి ఏమేం కావాలంటే ధనియాలు, జీలకర్ర, ఎండుమిర్చి, కరివేపాకు, వెల్లుల్లి, చింతపండు, కొబ్బరికూరు ఇదంతా వేసి మనం ముద్ద చేసుకుందాం. అయిపోయిందండి. ఈ ముద్దను పక్కన పెట్టుకున్నాం. నెక్స్ట్ మనం స్టవ్ వెలిగించుకొని
ఇట్లా చింతపండు వాడుతున్నాం కాబట్టి మట్టి పాత్ర వాడుతున్నాం. అయితే ఇత్తడి వాడైతే కళాయి ఉండాలి. ములక్కాడ చిక్కుడు ఈ కాంబినేషన్ చాలా మంచిది. ఎస్పెషల్లీ మనకి శరీరానికి కావాల్సిన ఎన్నో పోషకాలండి, మైక్రోన్యూట్రియంట్స్ ఇంట్లో పుష్కలంగా ఉంటాయి. ఎస్పెషల్లీ మనం చాలాసార్లు డిస్కస్ చేసుకున్నాం మునగాకు ఉంటుంది కదా, ఆ మునగాకుని మనం దొరికినప్పుడల్లా డ్రై చేసుకొని నీళ్ళలో పొడి చేసి పెట్టుకుంటే ఎన్నో రకాల కూరల్లో కానీ ఇడ్లీ, దోశ, చపాతీ అన్నిట్లో కూడా మనం దాన్ని మిక్స్ చేసుకుంటే మనకి బ్లడ్ ప్లేట్స్ కొద ఉండదు. ఎస్పెషల్లీ ఎనిమిక్ ప్రాబ్లమ్కి మంచి సొల్యూషన్ అండి. ఓకే, నూనె వేసుకొని నూనెకి పోపు పెట్టుకోవటమే. పచ్చిమిర్చి కావాలి వేసుకోవచ్చు, ఎండుమిర్చి దాంట్లో అట్లా రుబ్బుకున్నాం కాబట్టి ఇక్కడ ఒక 2 ఎండుమిర్చి కూడా పోపులో వేసుకున్నాం. లేకపోతే దాంట్లో మిరియాలు కూడా వేసుకోవచ్చు మీకు వద్దనుకుంటే. జీలకర్ర, కరివేపాకు, శనగపప్పు కొంచెం రోస్ట్ అయ్యాలి. తర్వాత మినప్పప్పు వేసి ఇది కొంచెం రోస్ట్ అయిన తర్వాత ఆనియన్స్ వద్దంటే టమాటో కూడా వేసుకోవచ్చు మీరు. ఇక్కడ నేను ఆనియన్ వాడుతున్నాను. మీకు వద్దనుకుంటే వెల్లుల్లి దాంట్లో వేసుకోం, అది కూడా వద్దంటే ఎగినప్పలేదు. అల్లంగా ఉంటే వేసుకోవచ్చు, అల్లం తరుగు. ఉల్లిపాయ వేసిన తర్వాత ఉల్లిపాయ కొంచెం మగ్గాలి, లైట్గా మగ్గడానికి పైన మూత పెట్టుకుందాం. మామూలుగా మనం కొబ్బరి ఇట్లా బెంగళూరు సైడ్ వెళ్ళాలంటే కొబ్బరి కంపల్సరీగా వాడతారు వాళ్ళు. నేను చింతపండు వాడతాం, వాళ్ళు కోకం వాడతారంటే కొడంపులి అంటారు. కోకం అది చాలా ఆర్గానిక్ అండ్ బ్లడ్ ప్యూరిఫైయర్, వెయిట్ లాస్కి చాలా మంచిది. ఎందుకంటే మన బాడీ నుంచి కొలెస్ట్రాల్ని బయటికి పంపిస్తుంది. అది దొరికిందంటే చింతపండు బదులు ఆ కోకం కూడా వాడుకోవచ్చు. దాన్ని ఇట్లా మనకి ఆల్మోస్ట్ మ్యాంగ్లూరు నుంచి ఇటు కొంకణ్ ఏరియా అండ్ కేరళ అంటే కూడా చింత చెట్లు ఉండవు. ఈ కోకం అనేటువంటి మామూలుగా మనం చింతపండు ఎలా వాడతాం అలానే ఒక ఫ్లవర్ లాగా ఉంటుంది. ఆ ఫ్రూట్ని వాళ్ళు చింతపండు బదులు అన్నిట్లో పులుసు కూరలంతా వేస్తారు. అది దొరికిందంటే ఇంకా మంచిది, దాంతో కూడా మీరు చేసుకోవచ్చు. ఉల్లిపాయ అయిపోయిందండి. నెక్స్ట్ మనం ఆల్రెడీ ముద్ద చేసుకున్నాం కదా, ఈ మసాలా ముద్దని కొంచెం పచ్చి వాసన పోయేదాకా, అంటే దీంట్లో మామూలుగా వెల్లుల్లి ఇవన్నీ వేస్తాం కదా, ఆ పచ్చి వాసన పోయిన దాకా జీలకర్ర ధనియాలంతా కొంచెం రోస్ట్ చేసుకోవాలి. మంచి కమ్మని స్మెల్ వస్తుంది. ఎందుకంటే ఈ మసాలాలు వేసినాం అన్నీ కూడా చింతపండు పులుపు కానీ కొబ్బరి కానీ ధనియాలు జీలకర్ర కరివేపాకు అన్నీ కలిపి ఇది కొంచెం ఆ పచ్చి వాసన పోయేదాకా ఒక 2-3 నిమిషాలు మగ్గబెట్టుకోవాలి. తర్వాత దీనికి ములక్కాళ్ళు, చిక్కుడుకాయ, దానికంతా కూడా ఈ మసాలా పట్టేటట్టు సైనంత సైంధవ కూడా దీనికి ఎంత పడుతుందో ఇంత సైంధవ లవణం. నెక్స్ట్ పసుపు వేసి నీళ్ళు పోసుకున్నాం, యాడ్ చేసుకొని ఇప్పుడు దీన్ని ఒక 5 to 6 అంటే ఒక 10 minutes దాకా దీన్ని బాగా మరగబెట్టుకుందాం. బాగా మరుగుతుంది. ఇప్పుడు ఫైనల్గా దీనికి మనం కొంచెం బెల్లం ముక్క కూడా యాడ్ చేసుకున్నాం. కొంచెం కొత్తిమీర కూడా వేసి స్టవ్ ఆఫ్ వేసుకున్నాం. దీన్ని సర్వింగ్ బౌల్ సర్వ్ చేసేసుకుందాం. కరివేపాకు వేసి కొంచెం కొత్తిమీర తోటి కొంచెం కొబ్బరి కూర కూడా వేసి గార్నిష్ చేసుకున్నాం. ఓకే అండి, ఎంతో రుచికరమైనటువంటి ములగ
చిక్కుడు కూర తయారైపోయింది. దీని టేస్ట్ చూసే ముందు తయారు చేసే విధానం మరొకసారి చూద్దాం. ములక్కాడ చిక్కుడుకాయ కూర తయారు చేసే విధానం. ముందుగా ఒక ములక్కాడని తీసి కట్ చేసుకొని శుభ్రం చేసుకుని స్టీమ్ చేసి పక్కన పెట్టుకోవాలి. ధనియాలు, జీలకర్ర, ఎండుమిర్చి, కరివేపాకు, వెల్లుల్లి, చింతపండు, తర్వాత కొబ్బరి వేసి ముద్దగా చేసి పక్కన పెట్టుకోవాలి. తర్వాత ఒక మూకుడు పెట్టుకొని దానికి నూనె వేసుకొని పోపు పెట్టుకొని పోపు వేగిన తర్వాత దానికి ఉల్లి తరిగేసుకొని అది కూడా మగ్గిన తర్వాత దానికి ఆల్రెడీ మనం తయారు చేసి పెట్టుకున్నటువంటి మసాలా ముద్దను కూడా వేసి ములక్కాళ్ళు కూడా వేసుకొని చిక్కుడుకాయ వేసుకొని తగినంత సాయంత్రం చేసి బాగా మరిగిన తర్వాత బెల్లం ముక్క వేసి కొంచెం కొత్తిమీర వేసి సర్వ్ చేసుకుంటే ఎంతో కమ్మని ములక్కాడ చిక్కుడుకాయ కర్రీ తయారవుతుంది. తయారు చేసే విధానం చూసాం కదండి. ఇప్పుడు దీని టేస్ట్ చూసి ఎలా ఉందో చెప్తాం. దీని టేస్ట్ చూడటానికి మనతో పాటు నళిని గారు ఉన్నారు. ఆవిడని ఇన్వైట్ చేసి ఆవిడకి టేస్ట్ చూపిద్దాం. ములక్కాడ చిక్కుడుకాయ మ్యాంగ్లూర్ స్టైల్ అండి ఇది. ఓకే, చాలా బాగుందండి. ఏ మసాలా ఏమైనా వాడారు? అవునండి, కొంచెం చింతపండు, కొబ్బరి, వెల్లుల్లి ముద్ద చేసి చేస్తాం అనమాట. ఇది కొంచెం మ్యాంగ్లూర్ స్టైల్. నెక్స్ట్ ఐటమ్ మనం ములక్కాడ శనగపిండి ముద్దకూరకు కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. ములక్కాడ శనగపిండి ముద్దకూరకు కావాల్సిన పదార్థాలు: ములక్కాళ్ళు 1 కప్పు, శనగపిండి 1/2 కప్పు, ఉల్లి తరుగు 1/2 కప్పు, టమాటో ముక్కలు 1/2 కప్పు, కొత్తిమీర కొంచెం, వెల్లుల్లి రెబ్బలు 4, అల్లం తురుము 1/2 టేబుల్ స్పూన్, కరివేపాకు 1 రెమ్మ, సైంధవ లవణం రుచికి సరిపడినంత, పోపు సామాన్ కొంచెం, నూనె 2 టేబుల్ స్పూన్లు. ములక్కాడ శనగపిండి ముద్దకూరకు కావాల్సిన పదార్థాలు చూసాం కదండి. ఇప్పుడు దాని ప్రాసెస్లోకి వెళ్తే దాని గురించి డిస్కస్ చేసుకుందాం. ముందే అనుకున్నట్టు ములక్కాడ ఇంగ్లీష్లో డ్రమ్ స్టిక్ అంటారు. ఇది చాలా వండర్ఫుల్ ఫుడ్ అండి. దీంట్లో ఎన్నో రకాలైనటువంటి పోషకాలు ఉన్నాయి. ఎస్పెషల్లీ ఐ విజన్కి చాలా మంచిది. లేడీస్కి ఎస్పెషల్లీ వాళ్ళకి మెన్స్ట్రువల్ క్రాంప్స్ అనమాట. అంటే వాళ్ళకి ఎప్పుడైతే మెన్సెస్ అయినప్పుడు పొత్తి కడుపులో క్రాంప్స్ లాగా వచ్చి చాలా పెయిన్ ఫీల్ అవుతారు. అలాంటప్పుడు మునగాకు రసాన్ని అండ్ ఈ ములక్కాడని కర్రీస్ని తిన్నందువల్ల వాళ్ళకి మంచి ఉపశమనం ఉంటుంది. ఫైబ్రాయిడ్స్ కూడా వాళ్ళకి రాకుండా, అంటే లేడీస్కి గర్భసంచిలో ఫైబ్రాయిడ్స్ ఏర్పడుతుంటాయి. దానికి ఎక్కువ ముదిరే కొంది అది ఆపరేషన్స్ చేయాల్సి వస్తుంది. కాబట్టి దీన్ని రెగ్యులర్గా తీసుకుంటున్న వల్ల అవి ఏర్పడకుండా వాటికి ఆల్మోస్ట్ ఒక 30 years డెలివరీస్ అయిన తర్వాత రెగ్యులర్గా ఈ ములక్కాళ్ళని ఇలాంటి వాటిని రెగ్యులర్గా తీసుకుంటున్నందువల్ల వాటి నుంచి కూడా వాళ్ళకి చక్కటి ఉపశమనం ఉంటుంది. గాల్ బ్లాడర్ కూడా ఆరోగ్యంగా స్టోన్స్ ఏర్పడకుండా కాపాడుకోవచ్చు. అండ్ అల్జీమర్స్ కూడా ఇది ములక్కాళ్ళలో చాలా మంచిది. అండ్ యాసిడ్ రిఫ్లక్స్ దానికి కూడా ఈ ములక్కాళ్ళు చాలా మంచిది. ఎముకల పట్టుత్వానికి, కాల్షియం డెఫిషియన్సీ నుంచి ఒకటి ఉపశమనం కలుగుతుంది. ఇప్పుడు ప్రాసెస్లోకి వెళ్తే నెక్స్ట్ డిస్కస్ చేసుకుందాం. ఫస్ట్ మనం ఆయిల్ వేసుకున్నాం. ఆయిల్ వేడైన తర్వాత మనం పోపు పెట్టుకుందాం. ఆవాలు, జీలకర్ర వేసి నెక్స్ట్ పచ్చిమిర్చి తరిగేసుకుందాం. నెక్స్ట్ కరివేపాకు కూడా వేసుకుందాం. నెక్స్ట్ వెల్లుల్లిపాయని, వెల్లుల్లిపాయ కూడా వేసి కొంచెం మగ్గిన తర్వాత ఉల్లి తరుగు కూడా వేసేసుకున్నాం. ఈ ఉల్లిపాయ కొంచెం బాగా మగ్గాలి. మగ్గేదాకా ఉంచుకున్నాం. ఈ లోపల మనం ఈ స్టవ్ కూడా వెలిగించుకొని శనగపిండిని ఒక 2 చెంచాలు శనగపిండి వేసి వేపుకుందాం. లైట్గా అంటే పచ్చివాసన పోయేదాకా రోస్ట్ చేసుకుందాం. మీకు శనగపిండి వద్దనుకుంటే మీరు పల్లీల పొడి కానీ లేకపోతే రాగి పిండి అలా కూడా వేసుకోవచ్చు. శనగపిండి దొరికిన ఇండైజెషన్ ప్రాబ్లం, గ్యాస్ట్రిక్ ట్రబుల్స్ ప్రాబ్లం ఉన్నవాళ్ళు ఆ విధంగా కూడా చేసుకోవచ్చు. ఈ కూర ఎస్పెషల్లీ చపాతీలోకి చాలా బాగుంటుంది. అంటే రోటీస్లోకి వాటిలోకి రోస్ట్ అయిపోయిన మంచి స్మెల్ వస్తుంది, అరోమా వేగినట్టు. దీనికి వాటర్ తెచ్చేసుకొని స్టవ్ ఆపేసుకుందాం. వేసుకొని ఉండలు లేకుండా ఇట్లా లిక్విడ్ లాగా చేసుకుందాం, పేస్ట్ లాగా. ఇది కూడా ప్రాపర్గా మగ్గిపోయింది.
మనం ఇట్లా ములక్కాడలు వేసేసుకుందాం. కొంచెం అల్లం కూడా వేసేసుకుందాం. వేసుకొని నెక్స్ట్ టమోటా ముక్కలు కూడా యాడ్ చేసుకొని దీనికి తగినంత వేసుకొని ఇదంతా కూడా ఈ ముక్కకి ఈ షైన్ లెవెల్లోనూ ఈ అల్లం కూడా కొంచెం వేగాలి. దీనికి కొంచెం వాటర్ యాడ్ చేసుకొని మూత పెట్టుకొని దీన్ని బాగా ములక్కాడ అంతా కూడా బాగా మగ్గిపోవాలి. ఓకే అండి, ఇది బాగా మగ్గిపోయింది. మీరు కావాలంటే కారం కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు ఈ శనగపిండి మిశ్రమాన్ని లేదా ఓన్లీ ఉండగట్టకుండా చూసుకోవాలండి, అది ఒక్కటే. అంటే శనగపిండిని ఉండగట్టకుండా ప్రాపర్గా కావాలి. ఇప్పుడు మనం కొంచెం దీనికి కొత్తిమీర కూడా వేసుకుందాం. ఇది ఒక 2 to 3 minutes మనం కొంచెం దగ్గరికి అయ్యి కొంచెం ఉడికిన దాకా పెట్టుకుందాం. అయిపోయింది. ఇది ఎంత గుమగుమలాడుతుంది. దీనికి పైనుంచి కొత్తిమీర తోటి గార్నిష్ చేసుకుందాం. ఓకే అండి, ఎంతో కమ్మని ములక్కాడ శనగపిండి ముద్దకూర తయారైపోయింది. తయారు చేసే విధానం మరొకసారి చూద్దాం. ములక్కాడ శనగపిండి తయారు చేసే విధానం: ముందుగా ములక్కాడని శుభ్రం చేసి ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. తర్వాత ఒక మూకుడు పెట్టి ఆ మూకుడులో నూనె తీసుకొని నూనె వేడైన తర్వాత తిరగమాత పెట్టుకొని అది మగ్గిన తర్వాత దానికి పచ్చిమిర్చి కూడా యాడ్ చేసుకొని అది మగ్గిన తర్వాత ఉల్లి తరుగు వేసి ఉల్లి తరుగు కొంచెం మగ్గిన తర్వాత ములక్కాడలు కూడా వేసి దానికి అల్లం కూడా యాడ్ చేసి టమోటా ముక్కలు కూడా చేసి సైంధవ లవణం కూడా యాడ్ చేసి మూత పెట్టి కొంచెం ములక్కాడలు ఉడికేదాకా మగ్గబెట్టుకోవాలి. ఈ లోపల ఇంకో మూకుడులో కొంచెం శనగపిండిని వేపుకొని వేగిన తర్వాత నీరు చేర్చి పక్కన పెట్టుకోవాలి. తర్వాత ఈ ములక్కాడలు ఉడికిన తర్వాత ఆల్రెడీ మనం తయారు చేసి పెట్టుకున్నటువంటి ఈ శనగపిండి మిశ్రమాన్ని కూడా వేసుకొని తర్వాత దీనికి కొత్తిమీరతో గార్నిష్ చేసుకుంటే ఎంతో కమ్మని ములక్కాడ శనగపిండి ముద్దకూర తయారవుతుంది. తయారు చేసే విధానం చూసాం కదండి. ఇప్పుడు దీని టేస్ట్ చూసి ఎలా ఉందో చెప్దాం. దీని టేస్ట్ చూడడానికి మనతో పాటు నల్లి గారు ఉన్నారు. ఆవిడ ఇన్వైట్ చేసి ఆవిడకి టేస్ట్ చూపిద్దాం. ములక్కాడ శనగపిండి ముద్దకూర బాగుందండి. చాలా బాగుంది. రోటీస్లకు చాలా బాగుంటుంది. ఇది రైస్లో కూడా బాగుంటుంది. రైస్లో కూడా బాగుంటుంది. కుర్మా కర్రీ లాగా చాలా బాగుంది. ఓకే అండి, ఈ ఎపిసోడ్లో ములక్కాడ తోటి ఎంతో కమ్మని 2 వంటలు చూసాం కదా. ఒకటి ములక్కాడ చిక్కుడుకాయ కూర, ఇంకోటి ములక్కాడ శనగపిండి ముద్దకూర. మీరు కూడా ట్రై చేస్తారని ఆశిస్తూ ఇంతటితోటి ఈ ఎపిసోడ్కి సెలవు తీసుకుందాం. మరొక ఎపిసోడ్లో 2 ఆరోగ్యకరమైన వంటలతోటి మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం. చూస్తూనే ఉండండి భారత్ టుడే, దేశం కోసం ధర్మం కోసం.